এখন হুনুক্কা ইন্ডিয়ার খবর। ইন্ডিয়ার ত্রিপুরার কাঞ্চনপুরার জম্বুই ফার থাকি অজগর হাফ ধরিয়া আনিয়া বেচা অর মাংস। 1 কেজি মাংসর দাম রাখা অর 1000 টেকা। খালি হাফ নায়, কিছু শিকারিন্তে ফাড়ো থাকি অরিন, ব্যাং আর নানান জাতর ফাখি আনিয়াও বাজারো বেচইন। ইলা চললে বন জঙ্গল থাকি পশু ফাখি উজাড় অইয়া যাইবো করিয়া কইরা লোকাল মানষে। এলাকার শিমলঙ্গ খোলা বাজারে দেখা গেছে এক শিকারিয়ে ছয়টা বড় বড় অজগর হাফ জবো করিয়া মাংস বেচার লাগি বওয়াত। 1 কেজি মাংসর দাম তাইন চাইরা 1000 টেকা। ছয় অজগরে মাংস অইবো প্রায় 1000 কেজি। ই হিসাবে তাইন ছয় অজগরর মাংস বেচিয়া কামাই করবা এক আধ লাখ টেকা। দিন দুপুর বেলা হকলর মাঝে অজগরর মাংস বেচা অইলেও ইতা যেন দেখার কেউ নাই। খালি হাফ নায়, জম্বুই ফাড় থাকি শিকারি অকলে নানান জাতর ফাখি আনিয়া বেচলেও বন বিভাগ আর প্রশাসনর মানুষ ঘুমো আছইন। ইতা লইয়া তারার কুনু মাথার বেদনা নাই।